నేడు ಇದು ಮಾನ್ಗಪೂರ್ತಗ ಇದು ಜಂಗುಬಾಯಿನ ಸ್ಥಾನಂನಗ ವಾತವರ್ಮ ಅವರು ಜಂಗುಬಾಯಿನ పీఠాధిపతి ఇన్కటిగే తనకి మున్న ఓసేమంటారు కాబట్టి కుమ్రం భగవంతరావు సాబుకు ఆనే మావ గన్ సంస్థ అధ్యక్షులు ఆత్రం రఘునాథ్ సాబుకు ఆనే ఇక వాతరు మావరు గాదిగూడ సార్మెడి తనగిరే దీక్షతగ సీనియరు తనకు అని మావరు తొడుందెబ్బ జిల్లా ప్రధాన కార్యదర్శి పుర్క బాపురావు సాబుకు ఆనే మావ జాగ్రత్తగా అధికు చదువుతారు పిహెచ్డికి ఇస్తారు మావరు మంగం విశ్వంబర్ ఆనే రాజేశ్వర్ తనగిరే వెళ్ళి చదువుసి జాతీయ స్థాయితే గుర్తింపు వాత వంగిరే ఆనే ఇక మనవలీరు మావరు బాయికుంకు దాలిర్కు సందిర్కు నావ చేసేవా నేండు వాళ్ళిత్తకే దగులోకరు వెళ్ళే వేస్తారు బచలై दृष्टि माटू करकी मड़ाता जरा नाक करे माता जरा उत्सव हांतो ननगिरे सीएम साल्नलु दीक्षा पीसे मंतो बारितके बोन धर्मतनु और कापाडन काबट्टी दीक्षा पी मड़ासरमंत నేను వేస్తే డబ్బుల్లోకి బచ్చలై వేస్తారు తే మాట పూసమైన జంగుబాయిన దీక్ష పి అంతర్ తే जंगूबाई बदांदु ఈ దీక్ష వారి పియన మాకు బర్కత్ శక్తి సమదో బాన్వా ಅಂತ ಒಂದು ಕರ್ಕಿ ವೇಳ ಅವಸರ ಅಂತ నేడు తొల్లే కలియుగ్ మొదలు నౌకండ్ ప్రొద్దుతగా రాజల్ బోరితకే శంభు మహాదేవల్ అದ್ ಸಮಯನೇ ಇದು ಕೋಟ ಪರಂದೋಲಿ ಇದು ಪ್ರೊದ್ದುತಾಗ ರಾಜಲ್ ಬೋರಿತಕ್ಕೆ ಕೋಸಲ್ ಪೋರಿಂಜಕ್ಕೆ ಬರೋ ರಾಜಲ್ ಮತ್ತು ಓ ರಾಜನ ಪೇಡಿ రాయితాడు ఆ రాయితాడును అల్లారు ముందుగా పెంచుస్తారు కోసల్ పోయే రాజలు పెంచుసి మర్మేకీతరు ఉండవరు రాజను కాండి మర్మేకీతకే నేను మర్మి ఆతంగు తెల్లారి ఆయంత ఓరు మారుతారు సాతరు తరస్కసి సాతనకే ఈ రాయితడును ఊరు పోరామూర్యలేరు సాపిస్తారు అరే మార్చన పరంతిత్త అని చెప్పి సాపిస్తున్నకే అది అరిసే రాయింత మళ్ళా భావన్గా వాత ఈనాథని చెప్పి ఇంగే నన్ను మర్మిగా ఆయను భారితకే ಅದು ಮಾವ ಪೆರ್ಸಪೇಂದ ಕೃಪತೆ ಅದು ಪೂರ್ತ కాబట్టి ತಾಂಗ ಸಿಲ್ಲೈ ಮರ್ಮಿ ಆಯ್ವ ಈಗ ಮರ್ಮಿ ಆಯೋ ನಿಜೆ ಭಾವನ್ಗ ವಾಸಿ ಬತಲ್ ಕೀತ ತೊಲ್ಲೆ ಬದ್ದಮನಿ ಬಾಯಿಕು ಮರ್ಮಿಗೆ ಆಸಿ ಮಾರ್ಸೋರು ಇದಕ್ಕೆ ಓನು ಅಲಗ್ ಸೂಡ್ ಮಾಡು ಬದ್ದ ತಪ್ಕೀತ ಪಿನ್ನ ಸೂಡ್ ಮಾಡು ವೇಲು ಮಾಯನನು ಬಾರಿ ತೆಂಡ್ ಮಾಡು ಈತಲ್ ಅಸ್ಕೆ ಮತ್ತ ತಾನ್ಲಾಸಿ ಜಂಗುಬಾಯಿ పోరాటం కీసి ముందు ఆశ్రమం టైపు అదే కోటతగా పరందొలితగా ఏర్పడికీత బావన్ వేస్తా నన్ను నేను కీంతునితే బావల్ అది బದ್ వేస్తే ఎగిరి అదంకు సరైన మాడు ఆనకేసి మావ గోండ్వాన ప్రాంతం నా మొత్తం ప్రచారకీత బాయికుంకు బాన్ అన్యాయం జరగసేమంతే తాను ప్రచారకేసి ఆశ్రమం కల్పించవలు ಬಾಯಿಕು ಲಾಸಿ ಚೊಕೊಟ್ಟು ಬಾಯಿಟು ವೆಹವಲು ಬಾನ್ಮನ್ನ ಬತಕತ್ತಿ ವೇಸ್ತಕ್ಕೆ ಕೀತ ಬತಿ ತೊಲೆ ಬಾನ್ಮತಿ ತಕ್ಕೆ ರೋಡ್ ತಾಲ್ ಬಹರಿ ಫೆಸ್ಟಿವಲ್ ಸಿಲ್ಲೆ ಕಟ್ಟುದಿಟ್ಟమైన ಆನ್ಮತ್ತ ತೊಲೆ ಇತ್ತೆ ಕಲಿಯುಗ ಮೊದಲು ಆಸ್ಕೆ ಪೃಥ್ವಿ ಬಾಸ್ಕೆ ಪುಡ್ತೆ ಆಸ್ಕೆ కాబట్టి ಆಸ್ಕೆ ಬಾಯಿಗಿರೆ ಬಾರಿ ತಾಲ್ ಫೆಸ್ಟಿವಲ್ ಸಿಲ್ಲೆ ರೋಪಡಲ್ ಫೆಸ್ಟಿವಲ್ ಸಿಲ್ಲೆ ಬಾರಿ ಆ ಟೈಮ್ ನೇ ಬತೆ ಸಿಲ್ಲೆ ಬತಿ ಮಿ ಅಟು ಡಿ1 ಇರ್ಸಟು ನನ್ನ ಬಗ ಮತ್ತೆ ಗಿರೆ ಮಿಗ ವಾಂತು म्हणजे जंग इथे लढाई कीता तोलेने बाईकुना हकुल्ला से लढाई कीता आजके जंगुबाई आता असल పొరలు రాయితాడు జంగ్ కీత కాబట్టి జంగుబాయి ఆత
అది రకంగా జంగుబాయి తొల్లెనే ఇది రకంగా మాకు శక్తి సీత మాన్ సీత దాన్ సీత కాబట్టి తొల్లెతలు మాటు ಈ ದೀಕ್ಷಾ ಪೀछे मुने ताक्सर मंत्र दीक्षा इतके देशवाटने के दीक्षा आयो तोले वेडेलगिरे तोले तले राजली मनव तले ఇది పూస్ మైన బావి మైన పీంది ఇది రకంగా జంగుబాయి పరందోలి కోటతగా మహల్ తయారు చేసి ఆశ్రమ సీత ఆశ్రమ మా జగత్నా మా గోండి సమాజ్న వీరికి ఆయో మా గోండి సమాజం పుట్టుస్తా బోంకు కాళీ కంకాళీ మాతంగిరే ఆశ్రమ సీత బాన్ సీత కాళీ కంకాళీ యాదవ్ రాహుల్ తా పేడి యాదవ్ రాహుడ్తో కాండి జుగాది రాహుడ్ అని సోనేదేవిన పీఠదే పుడతా కాళీ కంకాళీ మాత బతి చుడువనకే కాళీ కంకాళీ మాతలు యాదవ్ రావుడు తాను తాదున పజై వెళ్ళిండు వెలిచారు ఆ సీఎం సాల్కి నేనే కేడా వెళ్ళిండు వేడ మొత్తం వెలిచారు మందు మనే ఉంజోక అది బతల్కి తిత్తకే నావా కాల్కి ఇరుగా నోంతంగు తాదో నాకుంజరా నీ భుజంనగా ఉప్పుసి నాకు ఓమించేయిత్త భారీత అదుంది శక్తి కాబట్టి ఇన్నకే ಅವ್ ನಾಟು ಓತರು ಓನೆ ಆಯ್ತಾ ಓಂಗ್ ಇರ್ಗ ಬರುವ ಅನ್ಪಿಸ್ತಾ ಅರೆ ಇಚ್ಚೋ ಬರುವ ಅಂತೆ ನಿಮ್ಮ ಇರ್ಗ ತಾಚೆ ನೀಕು ಬಾ ನೀನು ಹೋಗಿ ಓಯಬಾರ್ಸೆ ಇಲ್ಲ ನನ್ನ ಜೊತೆಗೆ ತಾದು ವಾನೆಕೆ ನನ್ನ నీక మన అంతను సిలియో నీ బతలకి మిత్తకే నీకు అల్కగా ఇంకా అంతను నీ బతలు నీకు ఇంకా ఓయినని పాయలే కాబట్టి అవు సీఎం పొంగకు ముగిరి పుంగకు సీఎం ముగిరి పుంగ తచో బరువు ನನ್ನ ಆಂತು ನಿನ್ಕೆ నాకు పీచో నింజే ఇతకే కాలి కంకలి మన సీఎం సాల్కు మనకి మళ్ళా ఉప్సి ఓసే మనకి అల్కగా మా అంత వడిదే తేత్తపిన అరే చోబాని అల్కగా తినిమే నింజైతే అస్క విహాంత ನನ್ನ ಪಲ್ಲ ಶಕ್ತಿ ನಾಂದುನು ವಾನೆಗೆ ನೀಕೆ ಕರೆ ಮಾಂತ ನನ್ನಿ నేను మంతోన్ బతి రోజు నిమే ని బతల్కి నన్ను బెగమత్తేగి రోజు నిమే నాకును తరాజ్నే కహ్చేమన్ సీయు ముగ్రిపుర పోంకిన బరువు మాంతోన్ మన్నాంతోన్ ఇతక అజ్జల్ నీగన్ మాంతోన్ బస్కెతే బరువు బెర్సాంతోను నీగ మన్ను నిజే అంత వేరు పరిసన అంతోర్ తాదు అరిద్ బతల్ హీనిత్తజే తే ఈనే సీయు సాల దగ్గు రాసి मला यवनम टाइम ने ಅದು ಬತಲ್ಕಿ ಇಂತ ಮಾವ ಸಮುದ್ರಂನಾಗ ಏರ್ಕೊಂಡು ಸಂಜೆರ್ಮ ಅಂತ రోజు వాంత దాంత వీరు తాతంకి ఇదే పరేషన్ బరువు పెరిగంత బతలించే రోజు కాశ్చర్మ అంత ప్రతిసాల్ బరోబర్ మా అంత ఉంది దివసు తేడా బాంత కహవడగా బరువు అంత అరే ఏం బాన అంత ఇంజే కిందకి ಆಗ ಸಮುದ್ರಂನಾಗ ಬರೋ ಗುರುಮಾ ಅಂತರು और महाराज टाइप और मरतग और जान गीसक मन के वे बोरा अंदर दांत सोत्तुनके ಅದು ಪರಿಚಯ ಮಾಸಿ ತಾಂಗು ತೋಯ పండిಸಿ ಅಂತ ತೋಯ పండి ఉంజోక సీనే జర బరువు పెరిగా అంత ఈను 33 ఇతే 36 పండింగు సొత్తకేమిన తింజర్మా అంత 36 పండి తినక ఇంత బరువు చూడతకే తిన బరువు పెరసా అంత కొన్ని రోజుకునే ಅದು ಗರ್ಭಾವತಿ ಅಂತ ಆನೆಗೆ ತಾದಂ ತಾವೈ ಅದು ತಪ್ಪು ಕೀಚಲೆ ಅದು ಸೃಷ್ಟಿತ ಆ ಧರ್ಮ ಮುಂಜೆಗೆ ಮತ್ತೆ ಈ ಪರಿಸರ ಅಂತೆ ತಾನು ಬಾವಲು ಊರು ಮೊತ್ತಂ ಪರಿಸನಾಸಿ బాధపడంతే అరే మా పేటి తప్పుకీతి ఇంతేర బతలో సమాజ్ మొత్తం ఇది బట్ అదింత మీకు బతే మచ్చ తరుసను నన్ను ఇది మీవా మీగట సొడి అంతో నన్ను అలగమా అంతో నుంచి బాధపడమట్టించి అగటలు ಅದ್ದಾಂತ ಭಾರಿ ವಾತನಕ್ಕೆ ತಾಂಗ್ ಬೋರ್ ಬೇಟ ಮಾಂತರು ಅಸ್ಕೆನೆ ಇದು ಲಡೈಕಿ ಸೇಮಾ ಅಂತ ಜಂಗುಬಾಯಿ ಈ ಜಂಗುಬಾಯಿ ಸಾಬಡಮ ಅಂತ ಜಂಗುಬಾಯಿ ಸಾಬಡಮಾಸಿ ನಿಮ್ ಬಾಧಪಡಮ ತಾನ ಸಮಸ್ಯೆ ಮೊತ್ತ ಬಿಹಾಂತ ಈ ನೀನು ಆತಿರ್ತೀನಿ ಹರಿಶನಾಯ್ಮ ನೀವು నాకు ఆశ్రమం మందవచ్చు నహగన్మన్ వాక్యకే బతాన్సొన్మని మన్నిం చేతకే అగన్మా అంత జంగుబాయిన ఆశ్రమం మావా కాళీ కంకాళీ బాయి మంజి అగనే
ಛತ್ತೀಸ್ಕೋಟಿ ಪೇನ್ಕು ಆ ಜನ್ಮ ಸೀತನಿಗೆ ಬರಲ್ಲ ಅಂತಿದ್ದಕ್ಕೆ ಹಿಂಗೆ ಆಶ್ರಮನಾಗ ಕೇಳುತ್ತ ಆಕೆ ಬೆಲಿಸೇರ್ ಮಾ ಅಂತೀರಿ ಮಾ ಛತ್ತೀಸ್ಕೋಟಿ ಪೇನ್ಕು ಚೊಕೊಟ್ ಸಿಲೆ ವೈಟ್ ಸಿಲೆ ಧರ್ಮಂ ಸಿಲೆ ಬತ್ತೈ ಸಿಲೆ ಬೇಕಿತ್ತಾಕೆ బతాయితే అవి పాసి జగ్సి తినవలు అదిరికిసే మనకి ఖాళీ కంకలి మాతలు బాధపడంత అయ్యో ఇచ్చో ఈయన ఆశ్రమంతా మంచి భవిష్యత్తునే బాన్మందరు ఈయన వాళ్ళ ఉద్దేశంనే ఈయన మనకి ఆయంత ఈ బతలకింత మా పేన్కు ఈయనే వేట సొత్తపిన సొంజే కేడిత సొంజ ఆయంత బూలెమంత చుట్టూ మనకి బూలె మనకే మళ్ళా తిరిసి పొడుసొనకే ఈయనే పొడుసొనకే ಹಿಂಗೆ ದಾಕ ಮುಂಜೆ ಆಸಮ ನೈತಕ ಬೂಲೆ ಮಾಸಿ ಆಸಮ ಬೀಡಿಸಿ ಸೊಡಿ ಅಂತ ಮಾವ ಪೇನ್ಕು ಸೊನ್ನೆಕ ಪರಿಸನಾಸಿ ಅರಿಸೇರೆ ಮಾ ಅಂತ ಅರಿಸೇರೆ ಮನೆಕಾಯಿಂತ ಅದಕ್ಕೂ ಮಹದೇವలని ಗೌರಿ ಪಾರ್ವತಿ మా గోస్నే గౌరీ అందన గిరిజ గౌరీ తే వాసేరే మా అంతే కైలాస్ నల్ ఈ బగ్గ కేడతగ ఇచ్చో సౌండ్ వాంత బోర్ కాండి రాంది అరిసే మంత్రించి సూర్తకే ఈ పేన్కు మావా చూడు ಛತ್ತೀಸ್ಕೋಟಿ ಪೇನ್కు ಅಡಿಸೇರೆ ಮಾ ಅಂತ ಅಯ್ಯೋ ಬತಲಾದಿತ್ತೆ ಮೋಟು ಖಾಲಿ ಕಂಕಾಲಿ ಮಾತನು ಕಾಂಡಿ ರಾಂದುము ಸರಿ ತಪ್ತము సీను రోజుకు నల్ తిరిసేరు మంతంతే పరిస్థితి ఈయనమంతా ఇర్గా కర్వాస్తా మాకు పరేషన్ బతైసిలేతకే అస్కే మహాదేవలని గౌరీ బతల్కి ఇంతరితకే ఊరుకు అన్నదాన్ కార్యక్రమం ఏర్పాటుకి తింటేవు ಬತ್ತಿ ಆಗ ಆಶ್ರಮಂನ ಮೂರ್ತಿತ್ತುನಗೆ ಪಾಲ್ಗೆ ఉండಲಾಗ್ತಂಜಕ್ಕೆ ಛತ್ತೀಸ್ಕೋಟಿ ಪೇನ್ಗಿಂತ ಹಿಂಗೆ ಬಾನ್ಕೇನ ಅರೆ ಚೊಕೊಂಡೈ ಗೋಷ್ಠಿಗೆ ಇಂಜಿకి మాతృమూర్తిగా తయారాసి ఇదే గిరిజలు గౌరీదేవి ఆయనతో పాల్సింత పాల్సీతునకే పాలు ఉండనకి పాలు ఉట్టునకి ఆయనత పాలు మారాంత పాలు ఉంజకని మా అంత ఆయనత గిరిజలు అన్నన్న ఆయనత బతలాత ఇతకే పాలు మారాంత ఉండే నెతుర్ಗೆ ఉంజేమా అంత మావ ఈయననే అరే పసగీతరు వీరించి ఆయనత ఊరును ఓసి ఊరుకు పాలు గెలిచేసి చొక్కటి అది చూసే మనకి అగే జర తప్పకింత మావ ఇంక మనకనే అలవాటు ఆతాం కాబట్టి అది వర్ష కొద్ది ఉప్పుసి మాటి ఘాటు అవి సీత ఎగిరే తినవలసిలే బద్ద తప్పినా చూడు మరి ఆయనత మహాదేవులు గ్రహించి అది బత్తల మందరించే మా అయితే తనవా ಮೈಲತ ಆಯ್ತ ವರ್ಚೆ ತಯಾರಿಸಿ ಸುಟ್ಕಿಂತು ತಾನು ನಿಮ್ಮೆ ಪಿ ನನ್ನಪಿ ಎಂಜಕ್ಕೆ ಪಜೆ ವಿತ್ತಕ್ಕೆ ಅರೆ ಧೀರೇಟ್ರ ಬೈತೆಗೆ ವಿಚ್ಚಕ್ಕೆ ಆಯ್ತ ಇಂಕೆ ನೆಂಡು ಕಚರ್ಗಡ್ಮ ಅಂತ ಇದು ಆತನಿಗೆ ಆಗ ಸುರು ಅಂತ ಜಾತ್ರೆ ಆ ಕಚರ್ಗಡ್ನ ಆಯ್ತ ಯಾದಿ ತಗೆ ಸೊಂಜಿ ನೇಂಗ್ ಅಂತ ನೇಂಗ್ ತುನಕ ಆಯ್ತ ಹಿಂಗೆ ಈನೆ ಮಂಟಿಂಜ ಆಯ್ತ ಮಹಾದೇವಲ್ ಶಾಪಂ ಸೀಸಿ ತಾನು ಆಯ್ತ ಬಂಡ ಅಡ ವಾರ್ಸಿ ಜಾಗೆ ಹುಡಿ ಅಂತ 12 ಸಾಲ್ಗೂ ಶಾಪನ ಸೀನ್ತು 12 साल इगन मंटू इंजके बारितके रीति रिवाजु बतैसिले इंजके इंजी वीर के रीति रिवाजु अगर से मतके खचरगडनंग ईनु पोरोडल ओपन गा मांत रोपो ईनु बंद कीदेगी पोरोडल ओपन मांत अचो मतके वीर इंदल वानीर सूड कडित पिना आने इरतकायंत तांग मला ऊर्गु सेक्यूरिटी गार्ड गा उंदी गरुड पक्षी तुनीर अंतोर गरुड పక్షి ಅದು పిట్టెతు మహాదేవల్ అని జాగే ಹುಡಿ ಅಂತ ಆ ಸೋಡಿತಿನಕ್ಕೆ ಆನೆ ಮನೆಗೆ ಖಾಲಿ ಕಂಕಲಿ ಮಾತಲ್ ಪರಿಸನ ಅಂತ ಅದಕ್ಕೆ ಮಲ್ಲ ಜಂಗೂರ್ ಆಯ್ತಾడు ಭಾರಿ పెసి నీ కాండిరు ನಂತರ ಅಂತ నుంచి వెలిసి మహాదేవన్ భేట మాసి ఆయంత కరికీతకే చీనీ గీతరు కాబట్టి ఊర్ను యాదిదగా వాడుతుండే మహాదేవల్ ఇంత మళ్ళీ అది ఇన్ఫర్మేషన్ ಅದು ಕರಿಕಿ ಸಾయంత వాసి ఖాలి కంకాలి మాతన్ రాయితాడు జంగు వేహంత వేస్తునకే అస్కే ఖాళీ కంకాలి మాతలు ఉగ్ర రూపం దాల్చి అంత ఉగ్ర రూపం దాల్చి వెళ్ళే తన కడుకు కేలుకు మొత్తం మార్చి శంభు మహాదేవన్ పరు ఉగ్ర రూపం దాల్చి అంత అరే కాండిరు మా కాండిరు నేను బాను యాదిదాగా వాడ్సింది సోంగ్నే సొంజే మనకి కేడతగా ఉంది డువల్ దిశ అంత డువట గుచ్చి ఉగ్ర రూపంనే సోంగ్నే సొంజేరు మా అంత సొంజే మనకి సొనే మహాదేవల్ మున్నెనే మా అంత గిరిజా మహాదేవల్ నా కాండిరు నిమ్మ ఈయన కీతకి నిమ్మ యాదిత వాటి మనకించి ఓనే త్రిశూలం ఊంసి ఓన్ సిడారుసి కాలు వాడిసి త్రిశూలంనే ఈయన పాయనానికి మళ్ళా గిరిజలు ఆ త్రిశూలంను ఊంసి పక్కకు వాడిసేసి ఆనాయో మీ ఊరుకు జ్ఞాన్ సిలే ఇది సిలే మన్ సిలే బతై సిలే
ಅದು ಕರಿಯಾ ನೀರಿಂಜಕ್ಕೆ ಮೌಂಟು ಯಾಜಿತ ವಾಟ್ ಮಾಡಾತ ಬತ್ತಿ ನಾನು ಆ ನಿಂಜಕ್ಕೆ ಆಗಿತ್ತುನಕ್ಕೆ ಅದಕ್ಕೆ శాంతించాను. శాంతించి ఆయనతో మళ్ళా కరికేసి ఊరుకు ప్రణామం చేసి ఊరా కాలు కరిసి మళ్ళా కాలి కంకలి మాత్రం రిటర్న్ వాతునకే మళ్ళా పాండుకుపర్ లింగు జంగుబాయి సొంజి మహాదేవ్ నగర్ సొంజి ఓన పర్మిషన్ చేసి మళ్ళా మా పేనుకుని బారితేనంత పేనుకుని తెలిసి ఇంత మళ్ళీ మా ఊరు వ్యక్తపిన మా ఊరు మహారాజ్ వ్యక్తపిన वेन कीनते 12 वेन को तैयार कीनते पेन किनल वेन केसी अस्के रीति रिवाज वेसी प्रति नाटे मेटू चोकड़ वाइट इन मंदन चोकड़ मंदन इंजके गाबुराकी ऊर्च अंत आ ऊर्चके नेडू तेलंगाण तक 4 सगम अंत 4 कुंकुन माटिगे मंतटू मैतूर मध्य प्रदेश छत्तीसगढ़ आके दूसरो स्टेट नगा माऊर कोयतूर मंते बत्ती नेण बतलू रीति रिवाजु भगमंतयो अगने बरकत मंजे मंत आनु तोलेगिरे आन केतुने रीति रिवाज मतकेने आस्के राज्यालकु मत्तंगु हीरा मोती मत्त मा ऊटूर्तगा कोटगिरे मत्त आन मंजी माटु तोले కొన్ని 100 ఎకరాలకు భూసామురు మత్తరు మహగా ఆస్కే రిజర్వేషన్స్ ఇలే బత్తేసిలే బతే మా గోన్వనా ప్రాంతంనగా మాటు సందో బర్కత్ మత్త రాజ్యాలకు వెళ్తారు ఆన్ కేసి చుకోడు మనకన ఇంత మాటు ఢిల్లీ तगा सुल्तान को मुस्लिम्स बान मत्तेरू आने नैजाम तगा इगे बता इगे तेलंगाण तक नैजाम मत्तेरू आने दूसरो जागना दूसरो मत्तेरू ऊरू मा राज्याल कोन परो मा संस्कृति सांप्रदाय परो दाड़ी कीतेर मा कोन बस्त कीतेर बान बस्त कीतेर इतके एग्जांपल रानी दुर्गावती मत्त गोंड रानी मध्य प्रदेश नगा ಅದು ಗೋಂಡ್ ರಾಣಿ जबलपुर तगा राज्यम एल्दु राज्यम एल्नके ఢిల్లీ सुल्तान सोंजी ದಂಡಯಾತ್ರೆ ಕೀತಕೆ ಅದು ಓಡಿಸೊಡವಲ್ಸಿಲೆ ಊರ ವೇಲ ಸೈನ್ಯಂ सोंजी दाड़ी ಕೀತೆಗಿರೆ ಮೈಸಿ ವಾಂದು अरे హీన్ బాని ఇతకే తొలే మాటు పేన్ కాబట్టి పేన్నల్ వేన్ కాతర్ కాబట్టి మాటు బదు వట్ తెగిరే ಅದು మా పేంద జప్పు టైప్ మత్త కాబట్టి మా బద్కాంగి రాందు అది రకంగా ఆందు కాబట్టి వీర్ బతల్ కీతే दूसरो జాతరు వీరున్ బస్ట్ కేని వాళ్ళ ఉద్దేశంనే మా పేన్న వాసి బస్ట్ కీసి మొత్తము ఆన్కి సాయింత మా మొత్తం బస్తాత మాకు బర్కత్ సిల్వాకినాత మా హీరా మోతి సప సోడిత అదే లాసి నేను సందిరు నేను మీకు తావై ప్రపంచ దేశాలకు ఊర ధర్మం కాపాడి నేను మునే వాసిరమంత నేను మీకు తావై ఉంది సైడ్ క్రిస్టియన్స్ ఉంది సైడ్ ముస్లిమ్స్ ఉంది సైడ్ दूसरो इन ऊर समाज लासने कुटलाडसर मंतर बारी धर्म रक्षति रक्षता हिंजे इतर इतके ऊर धर्म कापाडते आ धर्म ऊर कापाडंती आनु बोने धर्म होंग मंत आ धर्म मत काबट्टिने अस्के बरकत मत नेनु मा धर्म सुट्किसी दूसरो धर्म पीसी ताक इतके अद बगे नलगे होयो बरकत गिरे वायो अदे लासी मा गोंड धर्म बारी इतके माटू शिवस महादेवल पुड़ता गड़ियते माट पुड़तटू अमृत कुंडा पुड़ताరు కాబట్టి माट पेन किनल वेन कातर కాబట్టి మా ధర్మతోను మాడు కాపాడతకనే మాకున్ మా ధర్మ మాకున్ కాపాడంత మాకు బర్కత్ సీంత అదే లాసి ధర్మతో పీసే మునే తాకన ప్రతి పూసమైన బాయమైన ಇದು జంగుబాయిన దీక్షతే అని మా పెర్సా పేన్కిన దీక్షతే మందన ఈ పూసమైన జంగుబాయి నుండి పూసమైన మాట పీతటితకే బారమైనను అదే కాపాడంత నేను సందీర్ ఎగ్జాంపుల్ మంత ఎగ్జాంపుల్ తొచ్చేరు మంత సందీర్ నేను బచ్చూరు డెవలప్ ఆతరు నేను ఇగ్గగి ఇంజకాయో కిన్వట్ సైడ్ గిరే బచ్చూరు కోయితురు డెవలప్ ఆతరు ఊరు బూతికి వెళ్ళిరు నేను దన్ దౌలత్ వాసి నేను స్కార్పియో బండిని బిల్డింగ్ తెచ్చి ఉద్యోగాలు సెలవు ఉద్యోగాలకు మరిమి ఆయురుకు మరిమి ఆసి ఓరు ఈ 2 ఎకరు 1 ఎకర్ మత్తూరుకి బచ్చలే బర్కత్ వాసి నేను మునే సొంజేరు మంతే నేను పోలీస్ కేసుకు నేను బద్ కేసుకి మని అవి తప్పు సెగిరే నేను జంగుబాయి కామ్ చేసేమంత మరి ఖాళీ ఇది ఉంది మైనా మాటు పీతటితకే సాల్మెంట్ అదే మాకు పోస్కింత కాబట్టి
समदिरगेरे ಈ ದೀಕ್ಷಾ ಪೀಸಿ ಮುನೆ ತಾಕ್ಸಿ ಪೂರ ಡೋನು ರಚ್ಚ ನಾರು ಸಮಾಜಂ ಚೊಕೊಟ್ ಕೇಂದ್ರಿಂಜಕ್ಕೆ ಬೆಚ್ಚರೆ ಜೈ ಸೇವಾ.